짧은 예배 시간입니다. 短い礼拝の時間です。 하나님은 늘 같은 말씀의 씨앗을 던지세요. 神はいつも同じ御言葉の種を投げられます。 받는 밭이 다를 뿐입니다. 受け取る畑が違うだけです。 그 씨앗이 내 옥토 좋은 땅에 열매 맺혀질 수 있도록 여러분들 마음을 준비하셔야 돼요. その種が私の心の良い畑になるように、そのように受け取れるように皆さん準備をしなければなりません。 일부 예배에 우리가 오직 예수 그리스도 一部の礼拝の時にただイエス・キリスト、 그분이 내 안에 계십니다. その方が私の内側にいらっ 내 しゃいます。 안에서 하시려는 일이 있어요. しかし私の内側でなさろうとすることがあります。 그게 여러분의 인생을 변화시키는 겁니다. それが皆さんの人生を変えます。 그리고 여러분의 가정과 가족을 변화시키는 そ 거예요. して皆さんの家庭と家族を変えさせます。 그리고 여러분의 현장을 변화시키려고 하고 계세요. そして皆さんの現場をも変えさせようとしています。 오늘 그 제목을 가지고 2부 예배 말씀 같이 받았으면 좋겠습니다. このタイトルを持って2部のメッセージに共に分かち合いたいと思います。 그 믿음 있으면 반드시 변해요. その信仰があれば必ず変わります。 틀림없어요. 間違いありません。 왜냐하면 약속을 하셨어요. なぜなら約束されたからで 성경에 す。 하나님이 약속하셨어요. 聖書に神が約束されました。 그리스도의 복음으로 여러분들의 가족 가문 바꾸시겠다고 약속을 하셨어요. キリストの福音を持って皆さんの家門、家計、家庭を変えられると約束されました。 여러분들의 현장에서 그리스도의 증인으로 세우시겠다고 약속하셨어요. 皆さんの現場によってキリストの証人として立てられると約束されました。 사람들이 여러분을 보고 하나님을 찬양하게 될 것이라고 약속하셨어요. また人々が皆さんを見て神を褒めたたえると約束されます。 여러분에 계신 그리스도 한 분으로 사실 모든 것 변하게 돼 있어요. 皆さんのと共にいらっしゃるそのキリスト一方で全てが変わります。 교회에 인터넷이 자꾸 꺼졌다 켜졌다 이렇게 해가지고 教会のですね、インターネットがですね、切れたりとかしています。 그래서 제가 요 근래 9월달 어느 날이 제 생일인데 제가 생일을 맞이한 기념으로서 で、今月が私の誕生日なんですけども、その自分が誕生日を迎えたというその記念とし 이제 て、 나한테 생명을 주신 내가 하나님께 선물을 드려야겠다 싶어서 それで私に命を与えられた神にプレゼントをしようというそういう思いで、 그래서 그 인터넷 공유기를 좀 바꿔야겠다 어제 생각을 했어요. それでそのインターネットの共有機械、その機械を変えようと思い 그래서 ました。 어제 그 기계를 사서 바꿨어요. それで昨日その機械を買って変えました。 그거 하나 바꾸면요. それ一つ変えればです 거기에 ね、 연결되어 있는 모든 게 다 달라져요. そこにつながっているすべての部分が変わります。 그럴 수밖에 없어요. そのようになるしかありません。 그렇게 되게 되어 있어요. そのようになるようになっています。 마찬가지예요. 同じです。 일부에 말씀드렸다시피 一部で申し上げたように、 모든 것의 답이 그리스도예요. すべての答えがキリストです。 모든 것 안에 그리스도가 계세요. すべてのうちにキリストがいらっしゃ 그 います。 여러분과 연관된 모든 것은 바뀔 수밖에 없어요. ならば皆さんとつながったすべては変わるしかありま 그 せん。 그리스도가 여러분 안에 계시니까요. そのキリストが皆さんの内側にいらっしゃいます。 내 안에 새 생명으로 와 계신대요. 私の内側に新しい命として来ていらっしゃい 나와 ます。 함께 하신대요. 私と共にいらっしゃると言っていることです。 그분이 내 안에 계신다는 그 이유 하나만으로요. しかしその方が私の内側にいらっしゃるというこの理由一つで、 내가 이렇게 하고 저렇게 하고 상관없이 그 이유 하나만으로요. 私がこのようにする、あのようにする、関係なくその理由一つで、 내가 변화시킬 수 없었던 나의 인생은 바뀌게 되어 있어요. 私が変えられなかったその人生は変わるようになっています。 내가 아무리 노력해도 안 됐던 나의 가족도 바뀌게 되어 있어요. 私がいくらいろいろやってもダメだったその家族も変わるようになっています。 불가능한 것처럼 보였던 나의 현장도 반드시 변화되게 되어 있어요. 不可能のように見えた私の現場も変わるようになっています。 근거가 뭐냐고요? その根拠が何かと言いますと、 저한테는 다른 근거 없어요. 私には他の根拠はありません。 하나님이 약속하셨어요. 神が約束されました。 그런데 그 내 안에 계신 예수 그리스도에 대한 믿음이 없는 이 시대의 그리스도인들이에요. しかし、私の中に一緒にいらっしゃるそのイエス・キリストに対する信仰がない今日のクリスチャンなんです。 모든 게 살아나고 변화될 것이다라는 것을 알지만 믿지를 못해요. すべてが生かされ、変化されるという言葉を知っていますが、信じられていません。 알아요. 知っています。 알지만 대부분의 그리스도인이 내 인생이 변화될 것이다라는 믿음이 없어요. しかし、知っているものの、その私の人生すべてが変わるという信仰がありません。 믿음이 없으니까 도전을 못하는 거예요. また信仰がないゆえに挑戦できません。 확신이 있으면 들어갈 거 아니에요. 確信があれば入っていけます。 확신이 있으면 요단강에 발만 담그니까 머리 팔 다 담그지. 確信があればですね、足だけではなく、頭まで全て入れます。 안다니까요. 知っています。 그리스도는 내 인생 변화시킬 수 있다. キリストは私の人生変えられ 그 る。 복음이면 내 인생 180도 바뀌게 되어 있다. その福音であれば私の人生180度変わる。 알아요.
知っています。 아는데 믿지를 못해요. 知っていますが、信じられ 그러니까 ませ 우리가 ん。 착각하면서 사는 거예요. ですので私たちが錯覚をして生きています。 내가 아는 게 믿는 것이다라고 착각을 하면서 살아요. 私が知っていることが信仰、信じているというふうに錯覚しながら暮らしています。 가정이 변화될 것이다 믿지 못해요. 家庭が変わるということを信じられ 그냥 ませ 내 ん。 소망이죠. ただの望みで 내가 す。 하나님께 드리는 기도 제목이죠. 私が神に捧げる祈りの題目 그것보다 です。 중요한 게 거기에 대한 확신이거든요. それよりももっと重要なことは、それに対する確信なん 내 です。 안에 계신 그리스도가 하시고 계시는 일에 대한 확신이요. 私の内側にいらっしゃるキリストがなさっていることに対する確信です。 그래서 예수님이 제자들한테 말씀하신 거예요. ですので、イエス様が弟子たちに、言われたんです。 제자들이 우리는 기도하는데 왜 악신이 떠나가지 않습니까? 私たちも祈っているけど、なぜ悪霊どもが離れていきませんか？ 기도를 안 해서다라고 안 하셨어요. 祈っていないからだとは言われていません。 겨자씨만한 믿음도 없어서다라고 말씀하셨어요. からし種のような、からし種くらいの信仰がないからだ。 믿음도 없어서예요. 信仰もありません。 사실은 그거예요. 実際はそれなんです。 그러니까 여러분 우리에게 하나님의 은혜가 있어야 돼요. ですので皆さん、私たちに神様の恵みがなければなりません。 은혜가 넘쳐 흘러 하나님의 것을 영적인 것을 믿을 수 있는 믿음을 받아야 돼요. 恵みが満ち溢れて神様のもの、霊的なものを見ることができる、その信仰が必要なんです。 그게 여러분들에게 제일 간절한 것이 되어야 돼요. こちらが本当に皆さんにとって最も切なるものにならなければな 이 りません。 문제를 해결해야 되겠다가 간절해지면 안 돼요. この問題を解決しなければというの、それが切になってはいけ 다 ません。 해결하셨음을 믿을 수 있는 은혜를 간절히 사모해야 돼요. すべて解決されたというその信仰を持っていなければなりません。 그런데 현장이 살아나고 변화될 것이다 라는 것도 사실은 우리가 들어서 알지만 믿질 않아요. また、現場が生かされて変わるということは聞いていますけれども、信じられません。 왜일까요? なぜでしょうか？ 그 일부에 말씀드린 내용이에요. 一部で申し上げた内容です。 그 능력이 되신 나의 주님, その力となられた私の主、 만군의 왕 되신 예수 그리스도, 万軍の主となられた我がイエス・キリスト。 그분을 실제로 나의 주인으로 믿지 않기 때문이에요. その方を実際私の主人として信じていないからです。 죄송한 말씀이지만 내 주인으로 안 믿기 때문이에요. 申し訳ありませんけれども、私の主人として信じていないからです。 내 주인, 私の主人、 내게 생명을 주시고 私に命を与えられ 내게 て、 모든 것을 주시며 私に全てを与えら 이 れて、 환경도 私の環境 이 も、 상황도 この状況 나의 も、 건강도 私の健康も、 내일 일어날 일도 私に明日起こることも、 모든 것을 주관하시고 통치하시는 유일하신 분. 全てを主管なさって治められている唯一な方。 그분이 나의 주인임을 내가 알지만 믿지 않아서 그렇다니까요. その方が私の主人だということを知っているものの信じていないからです。 물론 모든 성도가 예수 그리스도가 나의 가정, 현장 바꿀 거다 알아요. もちろんもう全ての生徒が私の家庭や現場変えられるということを知っています。 그렇게 생각도 하고 말도 해요. そのように考えていて、そのようにも、言葉を発します。 그런데 그 사실을요. しかしその事実を 진짜 일로 안 믿는다고요. 本当のことのように信じていないという 눈에 ことです。 보이는 일처럼 안 믿는다고요. 目に見えるような、見えることのように信じていないということです。 진짜 일로. 本当の事実として、 지금도 일어나고 있는 진짜 일로 안 믿어요. 今も起こっている本当の事実のように信じていないということです。 왜요? なぜですか？ 여전히 나 자신을 믿고 依然として自分自身を信じて、 상황을 믿고 状況を信じて、 눈에 보이는 환경만 믿는 체질이기 때문에 그래요. 目に見える環境だけ信じる体質だからです。 그 체질이 진짜 무서운 거예요. ですので体質が本当に怖いものです。 진짜 무서운 거예요. 本当に怖いものです。 나도 모르게 눈에 보이는 걸 믿는 체질이 되어 있어요. 自分も知らないうちに目に見えるものを信じる体質となっています。 눈에 보이는 것에서 안심감이 와요. また目に見えるものから安心感を得ます。 눈에 보이는 게 아무것도 없어도 내 안에 계신 그리스도 때문에 안도감이 와야 되는데 目に見えるものが何もなくても、私の内側にいらっしゃるその神様のために安堵しなければなりませんけども、 그런데 그게 안 돼요. しかしそれができません。 그게 체질이라니까요. それが体質だから 그 です。 진짜 무서운 거예요. これが本当に怖いものです。 그거랑 싸워야 돼요, 우리는. しかし私たちそこから目を覚まして戦わなければなりま 그 せん。 체질과 싸우고 버리는 시간이 지금 이 시간표 광야라고요. そういうものと本当に目を覚まして戦う時間が今私たちの時間です。 그러니까 내 자신의 모습이 보이잖아요. ですので自分自身が見えるわけです。 내 가족의 모습이 보이잖아요. 私の家庭、家族の姿が見えます。 가족의 상황이 보이잖아요. 家族の状況が見え 그 ます。 안에 계신 그리스도보다
その内側にいらっしゃるキリストより 내 も 눈에 보이는 게 더 잘 보이는 거예요. 目に見えるものがより見えます。 현장을 갔더니 매작시잖아요. 現場に行ったらめちゃくちゃじゃないですか。 아무런 힘이 없는 나, 何も力がない私 아무것도 、할 수 없는 지금 나의 신분, 何もできない今の私の身分、 그것만 보이는 거예요. それしか見えません。 그러니까 알지만, で、それで知っているけ 들어서 ど、 알지만 聞いてて分かっています。 사실은 현장이 변화될 것이다 믿어지지 않는 거예요. しかし実際現場が変わるということを信じられていません。 우리는 예수 그리스도에 대해서 너무나 잘 알아요. 私たちはイエス・キリストに対してものすごくよく知っています。 하지만 그분이 나에게 지금 하시려는 일을 믿지 않아요. しかしその方が今私たちにはなさろうとすること、その働きを信じられていません。 그리스도가 어떤 분이다 너무 잘 알아요. キリストがどういう方なのかよく知っています。 그 예수님이 나를 얼마나 사랑하시는지 そのイエス様が私をどれくらい愛しているのか、 그걸 믿질 않아요. それを信じられません。 예수님은 하나님이세요. イエス様は神様でいらっしゃいま 우리를 す。 구원하시기 위해 사람의 몸을 입고 이 땅에 오셨어요. 私たちを救うために、人間の身を、体を持ってこの世に来られまし 그 た。 예수님이 그리스도세요. そのイエス様がキリストです。 십자가에 죽으셔서 모든 문제 해결하셨고 十字架で、十字架につけられて、すべての問題を解決されました。 모든 것에 승리하셔서 부활하셨어요. すべてに勝利なさって、蘇られました。 이런 예수님에 대해 우리는 너무 잘 알고 있어요. こういうイエス様に対して私はよく知っています。 그리스도는 왕으로서 사단의 모든 것을 무너뜨리시고 キリストは王様としてすべて、サタンのすべてを、打ち破りました。 제사장으로서 모든 우리의 저주 문제 해결하시고 祭司として私のすべての呪い技を解決されました。 왕으로서 사단과 지옥의 권세를 완전히 무너뜨리셨어. そして王として、王様として、サタンのすべての力を打ち破りました。 너무나 분명히 알고 너무나 분명히 믿어요. そういうことをものすごくよく分かっています。 여러분들에게 믿음이 없다는 얘기를 하는 게 아니에요. 皆さんに信仰がないということを申し上げているわけではありませ 여러분들은 ん。 분명히 그 사실을 믿고 있어요. 皆さんは確かにその事実を信じています。 그런데 しかしですね、 지금 예수님이 내 안에서 뭘 하고 계시는지, 今、イエス様が私の内側で何をなさっているのか、 지금 예수님이 나의 인생에 무엇을 하시려는지, 今、イエス様が私の人生において何をなさってい 내 るのか、 가정에 어떻게 변화시키려는지, 私の家庭をどのように変えられようとしている 내 のか、 현장을 어떻게 바꾸시려는지 私の現場をどのように変えられようとしているのか、 그것을 믿지 못하는 거예요. それを信じられていないということです。 빌립보서 2장 13절에 말씀하세요. ピリピ2章13節に言われています。 자기의 기쁘신 뜻을 위해서 우리 안에서 지금도 행하시고 계신다라고 말씀하세요. 神は御心のままにあなた方のうちに今働いているということです。 하신대요 지금. 今働いているということ 하고 です。 계신대요 우리 안에서. 私の内側で働いています。 이 사실을 못 믿으니까 しかしこの事実を信じられていない 상황 ため 때문에 に、 견딜 수가 없는 거예요. それを信じられていないために、状況のために本当に我慢できません。 솔직하게요. 여러분들 견딜 수 없는 상황 많죠. 皆さん、正直に申し上げて、耐えられない状況多いですね。 머리로는 아는데 마음이 견딜 수 없잖아요. 頭では分かっていますけれども、心が耐えられません。 알아요. 知っています。 저도 그랬으니까요. 私もそうでした。 근데 제가 어느 날 깨달았어요. しかし私がある日悟 아니, りました。 시간이 지나고 나서 돌이켜 보니까 알겠더라고요. 時間がすごく経って、振り返ってみて分かったんです。 답은 쉬워요. 答えは簡単です。 상황 때문이 아니에요. 状況ではないという 내가 こと 못 です。 믿어서 그래요. 信じられていないか 내 らです。 주인이신 그리스도를 믿지 못해서 그래요. 私の主人であるキリストを信じられていないからです。 지금도 내 안에 정말 살아계시는구나. 今も私の内側で本当に生きていらっしゃる。 지금도 진짜 하나님의 뜻을 위해 역사하고 계시는구나. 今も本当に神の御心のために本当に働いているんだ。 죽음의 골짜기를 다닐지라도 그곳에서도 역사하고 계시는구나. 死の谷を歩いたとしてもそこでも神様は働いていらっしゃる。 그 사실이 내게 분명하지가 않을 뿐이에요. その事実が私に明白ではないだけです。 그러니까 믿음과 확신이 나한테 분명하지가 않은 거예요. ですので、その信仰と確信が私に明白ではないということです。 그래서 집중이 필요하다니까요. ですので、集中が必要 그 です。 체질을 바꾸기 위해 지금 집중이 필요한 거예요. その体質を変えるために今、集中が必要です。 그걸 믿을 수 없으니까 それを信じられないために、 자꾸 예수님이 원하시는 변화와는 イエス様が願っていらっしゃるその変化だけ 자꾸 、 반대되는 상반된 일을 계속 내가 선택해서 하게 돼요. それを、本当に私と、相反することを私が続けて選択してしまいます。 분명히 예수님께서는 우리 안에서 確かにイエス様は私の内側で、 이 상황을 통해서 この状況を通して、 나를 바꾸려고 하고 계세요. 私を変えようとしていま 이 す。 상황을 통해서 この状況を通して、 가정을 바꾸려고 하고 계세요. 家庭をも変えようとしてい 이 ます。 상황을 통해서
この状況を通して、 가족들의 믿음을 바꾸려고 하시고요. 家族の信仰を変えようとしてい 이 ます。 상황을 통해서 この状況を通して、 현장을 바꾸려고 하고 계세요. 現場を変えようとしています。 그런데 삶 속에서 그걸 믿는 믿음이 내게 없으니까 しかし、現場においてそれを信じる信仰がないために、 나는 그 상황을 바꾸려고 하는 거예요. それで私はその状況を変えようとします。 그러다 보니까 하나님의 역사를 방해하는 それによって神の見働きを妨害する 나의 생각, 私の考え、 세상적인 계산, 世的な計算、 인본주의, 人本主義、 욕심, 欲望、 분노, また怒り、 걱정, 心配、 의문을 선택하게 되는 거예요. 疑いを選択するようになります。 오늘 메시지 되게 짧아요. 今日のメッセージは短いです。 별 내용도 아니에요. また、大した、内容でもありません。 오늘 본문에 아브라함이 가졌던 진짜 믿음이 나와요. 今日の本部にアブラハムが持った本当の信仰が出てきま 오늘 す。 이삭을 하나님께 바쳤어요. 今日、イサクを神に捧げました。 하나님이 아브라함에게 네 독자 이삭을 바쳐라라고 말씀하셨을 때 아브라함은 계산, 생각, 걱정 않고 순종해요. 神様があなたの一人子イサクを捧げなさいと仰せられたときに、アブラハムは心配、計算、いろいろしないで捧げました。 그 상황을 바꾸려고 해야 되잖아요. その状況を変えようとしなければならないんじゃない 입장 です 바꿔 か。 생각해 보세요. 立場を変えて考えてみて 하나님이 ください。 여러분들 가족 죽인다고 했을 때 그 神が皆さんの家族を殺すと、 죽인다는 상황을 바꿔야죠. その、殺そうとするその状況を変えようとしま 근데 す。 아브라함은 안 그랬어요. しかし、アブラハムはそうではありませんでし 그냥 た。 반드시 죽어야 된다라는 믿음 가지고 그냥 모든 걸 준비했어요. 必ず死ななきゃならないというその信仰を持って捧げました。 성경은 그것을 보고 믿음이라고 말씀을 해요, 오늘. 聖書はそれを置いて信仰というふうに表現していま 그래서 す。 17절에 믿음으로 이삭을 드렸으니라고 적혀 있어요. ですので、17節に信仰によってイサクを捧げましたと書 그리고 いてあ 이 ります。 믿음이 어떤 믿음이었는지 19절에 설명을 해요. そしてこの信仰がどのような信仰なのか、19節に説明しています。 하나님이 능히 이삭을 죽은 자 가운데서 다시 살리실 줄로 생각했다라고 말씀해요. 神は、人を死者の中から蘇らせることもできると考えた。 아브라함이 뭘 믿었다는 소리입니까? ですので、アブラハムが何を信じているということですか？ 이삭을 번제로 드려서 죽일지라도 アブラハムがイサクを生贄として殺して捧げたとしても、 완전히 죄가 돼도 完全に灰になってしまっても、 하나님은 반드시 그 이삭을 다시 살려내실 거야. 神はもう完全にこのイサクを蘇らせることができる。 그걸 믿었대요. それを信じたということです。 대단한 믿음이죠. ものすごい信仰です。 근데 진짜 대단한 믿음이에요? しかし、本当にすごい信仰ですか？ 한번 생각해 보세요. 考えてみてください。 그게 진짜 대단한 믿음이에요? それが本当にすごい信仰なんですか？ 그럼 제가 반대로 물어볼게요. それでは反対に皆さんに質問しましょう。 여러분은 그런 믿음 없어요? だとしたら皆さんはそういう信仰ありませんか？ 있잖아요. あるんです。 죽은 자도 살리실 거라는 믿음. 死者も蘇らせるということができるという信仰。 아니, 그런 믿음 없는 성도가 어디 있어요? そういう信仰がない人はいません。 우리에게 하나님의 능력을 믿는 믿음이 없습니까? 私たちに神を信じるその信仰ないですか？ 절대 아니에요. いや、違います。あります。 다 알아요. みんな知っています。 죽은 자도 살리시는 하나님의 능력. 死んだ者も蘇らせることができる神様の力。 그걸 믿는 믿음 여러분도 가지고 있어요. それを信じる信仰を皆さんもお持ちです。 오늘 주일학교 때 제가 키장한테 이런 질문을 했어요. 私は今日、手術学校の時に、キーちゃんにこのような質問をしました。 산을 옮길 능력이 하나님께는 있냐고 물어봤더니 있대요. 山をも、移せる、その力が神にあるのかと聞いたら、キーちゃんがありますと答えました。 애들도 믿어요. 子供たちも信じています。 산을 옮길 믿음. 山も変えら 아니, れる、 말이 移せ 됩니까? る 어떻게 信仰。 후지산한테 너 절로 가 그러면 갑니까? 皆さん、簡単に、富士山に、お前あっちに行けと言ったら行きますか？ 근데 성경은 그게 된대요, し 하나님. かし、神は聖書でそれができるということです。 그리고 아이들도 그걸 믿어요. そして子供たちもそれを信じています。 그게 안 믿어지는 사람은 아마 안 계실 거예요. それが信じられない方は多分いないと思います。そうですね。 하나님이 산도 옮기실 수 있다 믿어지시잖아요. 神が山も移せる、信じますね。 하나님은 죽은 자도 살리실 수 있다 믿어지시잖아요. 神は死者も蘇らせることができる。信じ 사실 ます 아까 ね。 말했듯이 하나님은 모든 것 바꾸실 수 있다 믿어지시죠. 先ほど私が申し上げたように、神は全てを変えられる、信じられますね。 제가 오늘 말씀드리는 믿음이 없다라는 건 그 믿음을 얘기하는 게 아니에요. 私が皆さんに今日信仰がないということは、そういうことではありません。 그래서 잘 들으셔야 돼요. ですので、よく聞かなければなりません。 더 놀라운 사실이 있어요. しかし、より驚くべきことがあります。 그런 믿음은 야고보서 2장 19절에 보니까 마귀도 있대요. そういう信仰はですね、ヤコブ2章19節見ますと、悪魔もそういう信仰があるということです。 마귀도 하나님의 능력을 믿고 두려워 떤대요. 悪魔も神の力を信じて
身震いしているということ 그러니까 です 우리가 가지고 있는 이 믿음은 사실 마귀도 가지고 있는 믿음이에요. ですので 가지고 私たちが 있는. 持っているこの信仰というのは悪魔も持っている信仰です 자, 우리 수준이나 마귀 수준이나 비슷한 건가요? 私たちのレベルと悪魔のレベルと変わらないということで 그러면 すか 늘 마귀한테 당하는 거예요. となるといつも常に悪魔にやられてしまいます 마귀도 알고 믿는 걸 우리가 믿음이다 하면 안 되죠. 悪魔も知って信じていることで私たちが信仰と言ってはいけません 마귀도 두려워서 떤다니까요. 悪魔も身震いするんです 그럼 과연 오늘 성경에서 말하는 아브라함의 믿음은 뭔 믿음을 얘기하는 겁니까? それでは今日聖書で言っているアブラモ信仰はどういう信仰なんですか 여러분도 가지고 있고 皆さん持っていて 초등학생도 가지고 있고 小学生も持っていて 우리 친구 사단이도 가지고 있는 私たちの友達であるサタンも持っている 그런 믿음을 얘기하는 겁니까? そういう信仰なんですか 절대 아니에요. 絶対そうではありません 성경에서 말하는 아브라함의 믿음이 뭐냐면요. 聖書で言っているアブラモ信仰が何かと言いますと 죽은 자도 살리는 그 하나님이 死者も蘇らせることができるその神が 지금 나와 함께 하시는 하나님이다라는 믿음이에요. 今私と共におられるというその信仰です 죽은 자도 살리시는 하나님께서 死者も生き返らすことができる神が 그분이 나의 하나님이다라는 믿음이라고요. その神が私の神だという信仰です 그분이 우리 가정의 하나님이시다. その神が私の家庭の神だ 그분이 우리 현장에서 지금도 역사하고 계시는 나의 하나님이시다. その方が今も私の現場で働かれている私の神だ 제가 드리는 건 오늘 그 믿음을 얘기하는 거예요. 私が申し上げていることは今その信仰なんです 죽은 자도 살린다 마귀도 알아요. 死者も生き返らすことができる悪魔もしていま 근데 す 그 하나님을 나의 하나님으로 믿고 살아가는 성도는 없어요. しかしその神を私の神だと信じて生きている信徒はいません 죽은 자도 살리는 그 능력 때문에 오늘도 평안할 수 있는 성도가 없다고요. 死者も生き返らすことができるその神様を信じているためにそのための平和を持って暮らしている信徒がいません 그 하나님의 능력이 나의 능력이기 때문에 모든 일에 감사할 수 있는 성도가 이 시대에 없다고요. その神の力が私の力であるために感謝できる信徒が今日いないということです 그 하나님이 지금도 나에게 가장 좋은 길로 인도하시는구나 라는 것을 믿는 성도가 없어요. その神が私に最もいい道の方に私を導かれているということを、その信仰を持っている信徒がいません。 이 문제가 나에게 최고의 응답이구나 라는 걸 믿는 성도가 없어요. この問題が私の最高の答えだということを信じる信徒がいません。 그걸 믿으셔야 돼요. それを信じなければなりま 이 せん。 능력의 하나님이 この力の神が、 죽은 자도 살리는 하나님이 死者も生き返らす神が、 나에게 좋으신 나의 하나님이구나. 私にとって良い素晴らしい私の神だ。 나를 자녀 삼으신 나의 아버지시구나. 私を子供としてくださった私の父神様だ。 지금도 나를 통해서 今も私を通して、 반드시 하나님의 언약을 성취하고 계시는 必ず神の契約を成し遂げられる 나의 언약의 하나님이구나. 私の契約の神だ。 그걸 믿는 믿음을 말씀드리는 거예요. それを信じる信仰を申し上げています。 믿으면 그걸로 충분해요. 信じればそれで十分です。 맞잖아요. そうだと思いませんか？ 생각을 해보세요. 考えてみてください。 이런 하나님이 내 하나님이고 내 아버지다. このような神が私の神であって私の父です。 충분할 거 아니에요. 十分ではないですか？ 그분이 내 기도를 들으셨다. その方が私の祈りを聞いていらっしゃる。 그거 이상의 방법이 어디 있습니까? それ以上の方法がどこにありますか？ 그것보다 확실한 게 어디 있어요? それよりも確実なものがどこにあ 아니 りますか？ 산한테 명령하면 산이 걸어간다는데 山に命じれば山が歩いていくということで 그 す。 하나님이 내 기도를 들으시고 その神が私の祈りを聞いてくださっ 내 て、 기도를 들으시고 반드시 좋은 것으로 응답을 시작하시겠다고 약속하신 하나님께서 その祈りを聞いたら、その必ずいい答えを始められると約束されたんです。 그렇다면 그 하나님이 내 아버지라면 그것 말고 확실한 게 어디 있습니까? であるならばその神が私の父であるのはそれよりも明確なことがどこにありますか？ 그런데 왜 안 돼요? しかしなぜ成り立ちません 그 か？ 믿음이 없으니까. その信仰がないゆえにです。 나의 하나님, 私の神、 나의 예수 그리스도, 私のイエス・キリストです。 나의 주 그리스도 예수, 私の主、イエス・キリスト。 나의 주. 私の主。 우리는 예수 그리스도가 우리의 유일한 해답이라는 거 알아요. 私たちはイエス・キリストが唯一な、解決の方法、回答というのを分かっています。 믿어요. 信じています。 근데 내 상황에 있어서 그게 해답이라고 안 믿어요. しかし自分の状況においてはそれが回答だということを信じません。 그분이 만왕의 왕이고 その方が万軍の主であって、 지금도 보좌에서 모든 것을 통치하시는 거 믿어요. 今も御座において全てを治められていることを信じています。 통치하시죠?
お迫られていますね。 여러분들의 가정 하나님이 통치하시죠. 皆さんの家庭も神様が治められています。 여러분들의 자녀, 여러분들의 건강 하나님이 통치하시죠. 皆さんの子供、皆さんの健康も治められています。 여러분들에게 일어나는 상황 하나님이 통치하시죠. 皆さんに起こっているすべての状況、神が治められています。 믿어요. 信じています。 그런데 우리 삶의 문제 앞에서는 이상하게 두려움이 찾아와요. しかし、不思議なことに私たちの生活によっては恐れがやってきます。 아까 얘기했듯이 어쩔 수 없이 막 염려가 찾아와요. さっきも言ったように、本当にもう、しょうがなく、その不安が恐れが来 이게 ます。 극복이 안 돼요. 克服ができません。 왜요? なぜですか？ 그리스도를 몰라서 그런가요? キリストを知らないからですか？ 아니라니까요. 違うということです。 내 안에 있는 그리스도의 그 능력이 私の内側にいらっしゃるそのキリストの力が、 진짜 나의 능력이다라는 믿음이 없어서 그런 거예요. 本当に私の力だというその信仰がないからです。 내 것이다. 私のものだ。 내 거야. 私のものです。 하나님의 능력이 내 거야. 神の力が私のも 내가 のです。 기도하면 보좌의 능력이 내 것이야. 私が祈ったら、御座の力が私のものだ。 그리스도 이름으로 기도할 때에 하나님의 능력이 나의 능력이 되는 거야. キリストの皆で祈るときに神様の力が私のものだ。 거기에 대한 확신이 분명하지 않기 때문에 그런 거예요. それに対する確信が確かでないからです。 내 안에서 분명히 모든 것을 살리시고 私の内側で確かに全てを生かせて、 변화하시는 그리스도가 맞아요. 変えられるキリストであっています。 근데 그분이 나의 그리스도다. しかしその方が私のキリストだ。 지금 내 상황에도 그렇게 하고 계신다. 今、私のこの状況でもそのようになさっている。 그 믿음이 없으니까 지금 이 상황에서 내가 그게 안 되는 거예요. その信仰がないために、今この状況でそのようになっていません。 이 예수 그리스도가 나에게 어떤 분인가? このイエス・キリストが私にとってどういう方なのか。 진짜 이 복음이 나의 복음인가? 本当にこの福音が私の福音なのか。 이 하나님의 능력이 진짜 나의 능력인가? この神の力が私の力なのか。 오늘 그거를 여러분들이 확인을 해보셔야 돼요. これを今日皆さんが確認してみなければなりません。 그래서 오늘 우리한테 필요한 믿음은 다른 믿음이 아니고요. ですので今日私たちに必要な信仰は違う信仰ではなくて、 내 안에 사시는 私の内側で生きていらっしゃ 나의 る 주인 대신 私の主人である 예수 그리스도를 확신하는 믿음이에요. イエス・キリストを確信する信仰です。 오늘 나를 변화시키시고 今日私を変えられて、 믿지 않는 가족들을 변화시키시고 信じていない家族たちを変えられて、 현장을 변화시키시기 위해서 現場を変えられるために、 여러분에게 필요한 게 뭐냐? 皆さんに必要なことが何かと言いますと、 가족을 구원해 주세요. 家族を救ってください。 현장에서 전도의 문을 열어주세요. 現場で伝道の門を開いてください。 이런 기도보다 더 필요한 게 있다는 거예요. このような祈りよりももっと必要な祈りがあるということです。 지금 내 안에 계셔서 私の今内側にいらっしゃって、 나의 주인 되신 예수 그리스도 私の主人となるイエス・キリスト、 그분을 향한 겨자씨만한 믿음이 필요한 거예요. その方に対する、向けられたからし種のような信仰です。 그분을 향한 확신이 필요한 거라니까요. その方に対する確信が必要です。 그 믿음이 없는 기도가 종교예요. その信仰のない祈りが宗教です。 그냥 내가 원하는 걸 주장창 구하는 거. ただ私が求めて願っていることをいろいろと喋ってしまうこ 그러니까 と。 어마어마하게 기도는 하는데 ものすごく祈りはしていますけど、 상황에서 이 불안감이 떠나질 않아요. しかし状況の中でこの不安がなくなりません。 어마어마하게 기도는 하는데 ものすごく祈りはしています。 이상하게 걱정 근심이 늘 있어요. しかし不思議なことに思い煩い心配は常にあります。 어마어마하게 기도는 하는데 ものすごく祈りはしています。 기쁨이 없고 감사가 없어요. 喜びも感謝もありません。 무의식 중에. 無意識的にそうです。 왜요? なぜですか？ 기도가 없어서 그런 게 아니라니까요. 祈りがないからではない、ありません。 겨자씨만한 작은 믿음도 없기 때문에 그런 거예요. からし種くらいの小さな信仰がないからです 그 。 하나님이 나의 하나님이다. その神が私の神だ。 나의 아버지시다. 私の父だ。 그분이 나와 함께 하신다. その方、この方が私と共にいらっし 내 ゃるんだ 안에 。 계시고 私の内側にいらっしゃって、 이분 안에도 계시고 あの方の方 이 にもいらっしゃって、 상황에서 지금 역사하고 계신다. この状況の中で今働いている。 가장 좋은 길로 인도하고 계신다. 最も良い方に、方向に、道に導かれている。 그 사실에 대한 믿음이 없는 거예요. その事実に対する信仰がないのです。 그래서 여러분들의 믿음의 대상은 딱 한 군데밖에 없어요. ですので皆さんの信仰のその、対象は一つしかありません。 절대 세상의 방법에 여러분들의 믿음이 있으면 안 돼요. 絶対この世の方法に皆さんの信仰があってはいけません。 절대 세상의 정보에 여러분들의 믿음이 가 있으면 안 된다니까요. 絶対この世の情報のところに皆さんの信仰が行ってはいけません。 절대로 세상의 어떤 힘에 여러분들의 믿음이 가 있으면 안 돼요. 絶対この世のある力の方に皆さんの信仰が行ってはい
はいけません。 아까 말씀드렸다시피 나의 안심감이 거기 있으면 안 된다고요. 先ほど申し上げたように、私の安心感がそこにあってはいけません。 나의 믿음의 대상은 오직 한 분 우리 주 예수 그리스도예요. 私の信仰の対象は、ただ一方、我が主イエス・キリストです。 거기서 나의 모든 안심을 찾아내야 돼요. そこで私のすべての安心を求めなければなりません。 그곳에서 모든 평안을 찾아내고 そこですべての平和を求めて、 거기서 모든 확신과 기쁨을 다 찾아내야 돼요. そこですべての確信と喜びを見つけなければなりません。 이렇게 봤을 때 우리가 얼마나 틀린 체질을 가지고 있는지 금방 알잖아요. こういうふうに考えてみると、私たちがどれくらい間違った体質を持っているのかわかりますよね。 그걸 바꿔야 된다니까요. それを変えなければなりません。 지금은 여러분이 그거 바꾸는 시간표예요. 今は皆さんそれを変える時刻 내가 表です。 무슨 응답을 받고 私が何か答えを 뭐 持っ 돈을 벌고 て、またお金を稼い 뭐 で、 건강이 회복되고 健康が回復 뭐 されて、 좋은 집을 사고 いい家を 뭐 購入して、 직장이 갑자기 변화되고 また職場がいきなり変わって、 아니요. いいえ、 아무것도 안 변해도 何も変わらなくても、 오직 그리스도 예수에게서부터 평안과 안심을 찾을 수 있는 내 체질로 바꾸는 시간표. ただイエス・キリストで私の安心を見つけることができる、その体質を変える時間です。 그래서 여러분을 그 상황에 넣으신 거라니까요. そのために皆さんをその状況に神様が入れられたんです。 몇 주 전에 약속하셨잖아요, 하나님이. 何週間前に神様が約束されました。 그 광야로 넣은 이유. その荒野に入れられた理由、 그거 하라고 넣으신 거라니까요. それをするために入れられたんです。 그래서 여러분들 잊지 마세요. ですので皆さん忘れないでください。 만악의 왕 되신 예수 그리스도. 万軍の主となられたイエス・キリスト。 일부에 말씀드렸잖아요. 先ほど一部で申し上げました。 인간의 최고의 문제인 사망의 문제를 해결하신 그리스도. 人間の最大の問題である、その死の問題を解決されたイエス・キリスト。 지옥과 사단의 권세를 완전히 해결하신 그리스도. 地獄とサタンの問題を完全に解決されたイエス・キリスト。 그분이 지금 여러분 안에서 살아계세요. その方が今、皆さんの内側に生きていらっしゃいます。 대체 어떤 방법이 이보다 더 행복할 수 있습니까? 一体何がこれよりも幸せなんでしょうか？ 아니 대체 어떤 방법이 이것보다 더 안전할 수가 있냐고요. 一体どのような方法がこれよりも安全なんでしょうか？ 그럼 이미 와 계신 거면 すでに来ていらっしゃるなら、 안전을 찾아야 되는 게 아니고 이미 안전한 거잖아요. その安全を見つけるのではなく、すでに安全なんです。 그래서 늘 평안할 수 있는 거예요. だから常に平和であります。 안전해져야 되는 게 아니라니까요. 安全にならなくはならないということでは 이미 ありません。 그리스도가 와 계시다면 すでにキリストが来ていらっしゃるなら、 그것보다 안전한 상황이 어디 있냐고요. それよりも安全な状況がどこにありますか？ 이분의 이름으로 기도하는 방법 외에 この方の皆で祈る方法以外に、 대체 어떤 방법이 더 확실하냐고요. 一体何がより確実なんですか？ 어떤 방법이 더 정확합니까? またどういう方法がより正確なんで 저는 すか？ 아무리 생각해봐도 없더라고요. 私はいくら考えてみてもないということです。 더 정확한 방법 より正確な方法、 아무것도 없어요. 何もありません。 이런 오직 예수에 대한 믿음이 내게 회복될 때 このようなただイエスのこの信仰が私に回復されるときに、 예수 그리스도의 능력이 그때부터 나를 바꾸고 イエス・キリストの能力がその時から私を変えます。 나의 가정을 바꾸고 私の家庭を変えます。 나의 현장 전체를 뒤바꾸는 거예요. 私の現場すべてを変えます。 하나님의 보좌의 능력이 내 현장 전체에 임하게 되는 거예요. 神の御座のその力が私の現場すべてのところに臨みます。 언제요? いつですか？ 오직 예수. ただイエスの時に。 언제요? いつですか？ 오직 복음. ただ福音。 오직 그리스도. ただキリスト。 그래서 우리는 지금 그리스도를 교리로만 믿는 게 아니에요. ですので私たちは今、そのキリストを教理的に信じているわけではありません。 이 세상에 있는 기독교인 90% 이상은 다 교리로만 믿어요. この世の、クリスチャン 90% はすべて教理で信じてい 그러니까 ます。 지식으로만 믿는 거예요. ただ知識的に信 근데 じている 우리는 ということで 절대 す。 아니에요. しかし私たちは絶対そうではありません 제가 。 말씀드렸잖아요. 1부 때. 私が一部の時に申し上げました。 복음은 여러분 안에 계신 예수님 그 자체예요. 福音は皆さんの内側におられるそのイエス様、その方自体です。 여러분이 하나님의 복음을 가졌다니까요. 皆さんは神の福音を持っているということです。 모든 것을 살리는 복음을 여러분이 갖고 있다고요. すべてを生かすその福音を皆さんが持っているということです。 응답받는 게 복음이 아니에요. 答えられることが福音ではあり 이 ません。 문제 해결받는 게 복음이 아니라니까요. この問題を解決受けることが福音ではないということです。 하나님의 복음 대신 예수 그리스도 여러분이 가지고 있다고요. 神の福音となられたそのイエス・キリストを皆さんが持っているということです。 아시겠습니까? お分かりですか？
내 안에 계신 그분이 복음 그 자체이신 거예요. 私の内側にいらっしゃるその方が福音その地帯です。 여러분이 그렇다면 그 복음 되신 예수 그리스도를 어떤 순간에도 바라볼 수만 있다면 ですので、その、福音であるイエス・キリスト、いつ、どのような状況でも見上げることができるなら、 그러면 어떤 환란도 문제가 안 되는 거예요. その時どのような苦しみも問題にはなりません。 그분을 바라볼 수만 있다면 その方を見上げることができる、見上げることができるなら、 언제든지 임신한 부가 내 안에 있는 자녀 생명을 바라보듯이 いつでも妊娠している人が、その、お腹にいる子供を、その命を見ているようにですね。 내 안에 계신 그리스도를 내가 언제든지 바라볼 수 있다면 아무것도 문제 안 돼요. 私の内側にいらっしゃるその方をいつでも私が見上げることができるなら何も問題にはなりません。 일부에 약속하셨잖아요. 一部の時に約束されました。 어떤 상황에도 낙심하지 않고 どのような状況でも落胆せずに、 어떤 상황에도 쌓이지도 않아요. どのような状況でも囲まれません。 망하지도 않아요. 滅びもしません。 왜요? なぜですか？ 내 안에 복음이 있으니까. 私のうちに福音があるから。 그래서 우리는 그 오직 복음으로 사는 사람들이에요. ですので私たちはただ福音で生きるものです。 자, 그래서 우리가 오직 복음으로 살기 위해서 それなので私たちがただ福音で生きるために 여러분이 1부, 2부 통틀어서 해야 될 게 딱 한 가지가 있어요. 一部、二部、すべて合わせて皆さんがすべきこと一つがあります。 마음을 지키세요. 心を守ってください。 마음을 관리하세요. 心を管理してください。 마음을 가지고 마음에 계신 예수님과 소통을 하세요. 心を持って心にいらっしゃるその神と疎通してください。 고린도전서 14장 15절에 이렇게 말씀해요. 第一コリント14章15節にこのように書いてありま 내가 す。 영혼으로 기도하고 마음으로 기도하고 私が霊で祈り、知性でも祈りま 내가 す。 영혼으로 찬양하며 마음으로도 찬양할 거다. 霊で賛美し、知性でも賛美しましょう。 부탁드립니다. お願いいたします。 마음을 관리하세요. 心を管理してください。 일부 예배 때 예수님이 내 안에 계신다 말씀드렸어요. 一部の時にイエス様が私の内側にいらっしゃると言いました。 예수님이 어디 계십니까? イエス様はどこにいらっしゃいますか？ 여러분의 몸 정확히 어디에 계세요? 皆さんの体、正確に皆さんのどこにいらっしゃいますか？ 뭐 어디 점에 계십니까? ある心にありますか？ 성경에 보면 예수님은 우리의 마음에 계신데요. 聖書を見ますと、神様はイエス様は私たちの心にいらっしゃるということです。 그럼 마음이 진짜 중요한 곳이잖아요. ならば、心が本当に重要なところですね。 그리고 대부분의 그리스도인들은 그 마음이 얼마나 중요한지 모르고 살아요. しかし、ほとんどのクリスチャンはこの心がどれくらい重要なのかあまり分かっていません。 여러분들은 절대 마음을 내버려 두지 마세요. 皆さんは絶対この心をほったらかしにしないでください。 여러분들에게 있어서 제일 중요한 건 얼굴이 아니에요. 皆さんにとって一番重要なところは顔ではありません。 마음이에요. 心です。 거기에 예수님이 계시니까요. そこにイエス様がいらっしゃいます。 그걸 통해 내 육신의 모든 건 변하게 되어 있어요. これを通して私の体すべてが変わります。 그러니까 마음을 관리하세요. ですので心を管理してください。 내버려 두면 그 마음 사단에게 빼앗겨요. 放っておいたらその心をサタンに奪われてしまいます。 우리 아침에도 오전에도 여자분들에 대해서 얘기해 드렸죠. 午前に皆さん、女性のことについて申し上げましたね。 우리 여자분들은 특히 우리의 외모는 절대 내버려 두지 않잖아요. 女性の方々は特にですね、外見はほっときませんよね。 어떤 상황에서도 씻고 꾸미는 건 진짜 최선을 다해 열심으로 해요. 本当にどのような状況でもきれいに洗って、飾ることをもう最善を尽くします。 화장을 안 하면 사람도 안 만나려고 그래요. 化粧をしなければ人とも会おうとしません。 그렇게 의식을 하고 있잖아요. そんなに意識しています。 왜요? なぜですか？ 다른 얼굴을 들키면 안 되니까. 違う顔がバレてはいけないからです。 그게 어떤 사람은 진짜 화장이 아니고 변신을 해요. だからある人はですね、化粧でなく変身します。 거의 몸부림을 치는 거죠, 그냥. もうあがいています。 중요하죠, 외모를 그렇게 관리하는 거. 重要ですね、外見を、そのように管理すること。 근데 대부분 사람이 마음은 관리 안 한다니까요. しかしほとんどが心を管理していません。 마음을 내버려둬요. 心を放っておきます。 사실 외모를 꾸미는 것과 비교도 안 될 정도로 마음이 중요하거든요. しかし実際この外見を管理することよりも本当にこの心を管理すること話にならないくらい重要なんです。 비교도 안 될 정도로 마음에 신경을 안 써요. 比べられないほど心に、気を配りません。 무슨 말이냐면요. どういうことかと言い 내 ますと、 마음속에 침투하는 생각을 전혀 통제하지 않아요. 私の心に、入ってくる、浸透してくるそういうことをもうほっときます。 그러니까 자유이용권 파스포트예요. 本当に、パスポート。 놀이동산 유엔지 가면은 파스포트 하면 아무거나 다 들어가잖아요. 遊園地行ったらですね、パスポート、自由券でいろんなところに乗れますよね。 내 마음에 들어오는 걸 통제를 하지 않아요. そのように私の心に入ってくるものを統治しませ 이게 ん。 맞는 건지 コントロールしません。これが合ってるかどうか。 틀린 건지 間違っているか。 내가 스스로 그걸 통제를 해야 되거든요. 自分自身がそれをコントロールしなきゃなりません。 이게 얼마나 우리가 어리석은
일을 하고 있는지를 진짜 빨리 깨달아야 돼요. そのように私たちは本当にどれくらい愚かなことをしているのかということを早く悟らなきゃなりません。 우리 마음속에 만왕의 왕 대신 우리의 주인 예수 그리스도가 계신데요. 私の内側に万軍の主である我が主イエス・キリストがいらっしゃるということです。 우리가 근데 그 마음을 소중하게 지키지 않으면요. しかし私たちがこの心を本当に大切に守らなければ、 사람들은 몰라요. 외모만 보니까. 人々は分かりません。外見しか見ていないので。 근데 주변 사람들이 외모를 보면 알듯이 しかし、周りの人が外見を見れば分かるように、 마귀는 알아요. 悪魔は知ります。 여러분들이 마음을 소중하게 지키지 않는구나. あいつは心を大事にしていない。 마음의 관리를 전혀 안 하는구나. 心の管理を全くしてい 그래서 ない。 마귀는 그걸 알고 悪魔はそれを知って、 여러분들 마음에 장난을 쳐요. 皆さんの心のですね、を遊んでいます。 어떤 장난을 치냐면요. 皆さんの心でふざけていますけど、どういうことかと言いますと、 쓰레기 같은 냄새나는 생각을 마구마구 마음속에 집어넣어요. ゴミのような臭い匂うものをもういろいろ投げています。 전혀 하나님의 약속과 상관없는 쓰레기 같은 냄새나는 생각을 계속 마음속에 넣어요. 全く神の約束と関係のない匂うゴミのようなものをいろいろと投げています。 그래서 마음속을 쓰레기장으로 완전히 뒤덮어버려요. そしてその心をですね、ゴミ箱のように完全に変えてしまいます。 그리고 잊게 만들어요. そして忘れさせます。 내 마음속에 그리스도가 계시다는 사실을. 私の心にキリストがいらっしゃるというその事実を。 그 증거가 뭐냐고요? その証拠が何かと言いますと、 아까도 얘기했듯이 先ほども申し上げたように、 도저히 이해가 안 되는 생각이 계속 찾아오잖아요. 到底理解できないそういう考えが続けてやってきます。 도저히 어떻게 할 수 없는 불안 생각이 계속 찾아오잖아요. 到底自分でどうしようもできないその不安と心配がやってきます。 잠들 수 없을 정도로. 眠れないくらい。 아침에 깨면 그 생각부터 날 정도로. 朝目を覚ましたらその考えが先します。 아니 아침에 깨면 마음속에 계신 예수님과 대화를 해야 되는데 朝目を覚ましたら、私の内側にいらっしゃるイエス様と会話しなきゃなりません。 아무리 뒤져도 예수님이 안 나와. しかしいくら探してもイエス様が出てきません。 쓰레기에 뒤덮여 있어요. ゴミでいっぱいです。 계속 냄새만 맡는 거예요. もう匂いだけです。 이 냄새는 뭘까? この匂いは何だろう。 어떻게 해야 될까? どうしよう。 우리 마음이 그렇게 돼버려요. 私たちの心がそのようになっています。 마귀는 여러분들을 절대 망하게 할 수 없어요. 悪魔は絶対皆さんを滅ぼせません。 마귀가 원하는 건 딱 한 개예요. 悪魔が願っていることはたった一つです。 여러분 마음속에 계신 그리스도를 못 보게 하는 거예요. 皆さんの心にいらっしゃるそのキリストを見られなくするこ 알아요 とです。 하나님 계신 거. 知っています。神様いらっしゃること。 예수님 모든 문제 해결자 다 알아요. イエス様は全ての問題の解決はみんな知っています。 마귀는 그분이 지금 내 안에 계신 걸 못 보게 한다니까요. 悪魔はその方が私の内側に心にいらっしゃることをそれを見れなくしま 이 す。 문제 속에도 그분이 역사하고 계심을 못 보게 한다니까요. 今この問題の中でも働いていることをそれを見られなくします。 마음을 냄새나는 쓰레기 같은 생각으로 뒤덮어 버려서. 心を臭いゴミ箱のようにしています。 자, 그렇다면 여러분들이 이제 선택을 해야 돼요. ならば皆さんが選択しなければなりません。 나의 마음을 쓰레기로 채울 것인가? 私の心を本当にゴミでいっぱい満たす 비록 か、 화장은 못해도 たとえ化粧はしなくても、 나의 마음을 하나님의 것으로 영적인 것으로 채울 것인가? 私の心を神のもの、霊的なもので満たすか。 우리 성경 구절 두 군데만 읽어보도록 보고 결론 내리도록 하겠습니다. 聖書2箇所を一緒に読んで結論を出したいと思います。 신약 성경 에베소서 3장입니다. 新約エペソ3章です。 17절로 19절입니다. 17から19節です。 17, 18, 19 교독하도록 하겠습니다. エペソ3章17、18、19購読します。 믿음으로 말미암아 그리스도께서 너희 마음에 계시게 하시옵고 너희가 사랑 가운데서 뿌리가 박히고 터가 굳어져서 すべての生徒たちと共にその広さ、長さ、高さ、深さがどれほどであるかを理解す 19절 る力を持 같이 つように。 읽겠습니다. 그 너비와 길이와 높이와 깊이가 어떠함을 깨달아 하나님의 모든 충만하신 것으로 너희에게 충만하시기를 구하노라. 아멘. 여러분들의 마음이 이 그리스도의 길이, 깊이, 높이, 넓이로 충만해져야 돼요. 皆さんの心がこのイエス・キリストの広さ、長さ、高さ、深さでいっぱいに満ち溢れなくなりません。 이 마음이 가득 차야 돼요, 그리스도로. この心がキリストで満たされなきゃなりません 그리스도가 。 지금 내게 하시는 일, キリストが今私になさっていること、 내게 하신 약속, 私になさった約束、 지금도 이루고자 하시는 것들, 今も成し遂げようとすること、 그걸로 내 마음이 빵빵하게 차야 돼요. それで私の心が満ち溢れなきゃなりません。 절대 쓰레기가 올 수 없도록. 絶対ゴミにならないように。 이상한 생각이 들어오잖아요. 変な考えが入ってきま 우리 す。 쓰레기 잘못 버리면 스티커 붙잖아요.
ゴミをですね、間違えて出してしまったら、ステッカーが貼られます。 똑같이 붙이세요. 同じく皆さん、貼 야, ってくださ 너 い。 잘못 버렸어. あなた、これは間違いだよ。 내 마음에 버리는 쓰레기가 아니야 이건. これは私の心に捨てるものでは 저 ない。 사람한테 미안하지만 저 사람한테 버려. 申し訳ないけど、あの人に捨てなさい。 물론 성도들한테 하지 마시고 もちろん、生徒にはしないでください。 내버리라니까요. それを捨ててくださ 그 い。 여러분이 가지고 있을 것이 아니에요. それは皆さんが持っているものではありません。 한 군데 더 읽겠습니다. もう一箇所読みます。 골로새서 3장 15절. コロサイ3章15節です。 같이 읽도록 하겠습니다. 共に読みます。 그리스도의 평강이 너희 마음을 주장하게 하라. 너희는 평강을 위하여 한 몸으로 부르심을 받았나니 너희는 또한 감사하는 자가 되라. 아멘. 평강을 위해 부르심을 받았대요. 平和のために召されたんです。 그러니까 그 그리스도의 평강이 너희 마음을 주장하게 하라. ですので、その平和があなた方の心を支配するようにしなさい。 오늘부터 이렇게 관리하시는 거예요. 今日から皆さん、このように管理するのです。 여러분들의 마음을 관리하는 거예요. 皆さんの心を管理するのです。 평강이 주장하도록. 平和が皆さんを支配するよ 이상한 うに。 냄새 나는 게 들어오면 스티커 붙여서 딴 데 옮기세요. 変な匂うものが、臭いものが入ってきたら皆さんステッカーを貼って出してください。 그래서 오늘 여러분들 1, 2부를 통해서 ですので、今日1部、2部のメッセージを通して、 복음의 비밀을 정확히 붙잡아야 돼요. 福音のその、奥義を正確に握らなきゃなりません。 복음은 여러분 안에 계세요. 福音は皆さんの内側にあります。 그분이 지금 하고 계시는 일이 우리가 붙잡아야 될 복음의 비밀이에요. その方が今なさっていることを、それを私たちが握るべき福音です。 그래서 내 안에 계신 그분 한 분이면 충분해요. ですので、私の中にいらっしゃるその方一方で十分です。 우리 같이 고백해 보겠습니다. 一緒に告白してみましょう。 나는 私は 그분이면 その方で 충분합니다. 十分です。 연결해서 하겠습니다. つなげてやってみましょう。 그렇게 마음을 채우는 거예요. そのように心を満たすのです。 세상 환경이 어찌 됐던 この世の環境がどうであれ、 우리에게 어떤 문제 상황이 오던 私たちにどのような問題、環境が来ても、 지금 내 안에 계신 만왕의 왕 예수 그리스도 한 분이면 나는 충분하다. 今私の内側にいらっしゃる万軍の主、そのキリストで十分だ。 그분이 여러분 안에 계시니까 여러분들의 삶은 충분한 삶이에요. その方が私と共にいらっしゃるので、皆さんの生活、人生はそれで十分です。 잊지 마세요. 忘れないでください。 충분한 삶이에요. 十分な人生です。 뭐가 필요한 삶이 아니에요. 何かが必要な人生ではありません。 여러분들은 지금 충분한 삶이고 皆さんは今十分な人生であって、 내일도 충분한 삶이고 明日も十分な生活、 평생 충분한 삶을 사는 여러분이에요. 一生十分な人生を歩む皆さんです。 결론입니다. 結論で 그래서 す。 마음을 그리스도로 채우기 위해 その心をキリストで満たすために、 반드시 필요한 게 말씀과 기도입니다. 必ず必要なことは御言葉と祈りです。 빌립보서 4장 6절 7절에 약속하신 것처럼 ピリピ4章6から7節で約束されたように、 여러분들에게 모든 어떤 일이 일어나도 皆さんにどのようなことが起こっても、 하나님의 말씀을 확신하고 神の御言葉で確信して、 하나님의 말씀을 확인해서 기도한다면 神の御言葉を確認して祈るなら、 반드시 여러분의 마음과 생각을 지키세요. 必ず皆さんの心と思いを守られます。 부탁드릴게요. お願いいたします。 이 상태를 체질화하세요. この状態を体質化してください。 지금 우리에게 그 집중이 필요합니다. 今私たちにはその集中が必要です。 저는 우리 교회를 私は、この我がこの教会をですね、 또 우리 성도 여러분을 また、生徒の皆さんを 오직 복음에 걸어보고 싶어요. ただ福音にかけてみたいです。 많은 사람은 뭐 많은 사람들을 모으고 多くの人を集めたり、 또 뭐 큰 건물을 짓고 また大きな建物を建てて、 그것을 위해서 많은 고민을 하고 またそのためにいろんな悩みをし 또 たり、ま 많은 것을 계획하고 たいろんなことを計画し、 많은 것을 기획하고 またいろんなことを企画 저는 して、 그런 능력이 안 돼요. そのようにしていますけど、私はそのような能力がありません。 대신 우리가 지금 오직 복음에 집중해서 代わりに私たちが今、ただ福音に集中して、 그 누구보다도 오직 복음을 누린다면 その誰よりもただ福音を味わうなら、 그때 우리에게 어떤 응답이 올지 거기에 한번 걸어보고 싶어요. その時に私たちに果たしてどのような答えが来るのか、それにかけてみたいです。 한 번 사는 인생이니까 一回だけの人生ですの 진짜 で、 복음이 모든 것인가? 本当に福音が全てである。 진짜 오직 예수인가? 本当にただイエスなんだ。 거기에 대한 증거를 남기는 교회가 됐으면 좋겠어요. それに、対するその証拠を
残す教会になればと思います。 거기에 대한 증인이 되는 여러분의 인생 됐으면 좋겠어요. そのような証人となる皆さんの人生になればと思います。 정말 내 안에 계신 오직 예수 그리스도. 本当に私の内側にいらっしゃるただイエス・キリスト。 그 믿음 하나로 여러분과 가정과 현장이 변화되기를 예수님의 이름으로 축원합니다. その信仰一つで皆さんと皆さんの家庭と現場が変わることを主の皆で祝福いたします。 하나님 감사합니다. 神様感謝いたします。 우리의 모든 것을 변화시키시는 그리스도. 私のすべてを変えられるイエス・キリスト。 그분이 지금 나와 함께 하십니다. その方が今私と共にいらっしゃいます。 그분 한 분으로 충분합니다. その方一方で十分です。 참된 믿음을 회복하는 한 주간 될 수 있도록 축복하여 주시옵소서. 誠の福音を、信仰を回復する一週間になりますように。 예수 그리스도 이름으로 감사하며 기도드렸습니다. イエス・キリストの皆によって感謝し、お祈りいたします。 아멘. アメン。